بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އެންމެ ފަހުން އަޅުގަނޑުމެން މާތް ﷲ މި ސިލްސިލާގަ ވާހަކަދައްކަމުން ގޮއްސާވާނީ ތައުބާވުމާ ބެހޭގޮތުން. އަދި އެންމެ ފަހުގެ ފިލާވަޅުގަ މި މައުޟޫޢުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަވާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހެއްގެ ކިބައިން ތައުބާ ޤަބޫލު ކުރައްވައިފިނަމަ، އެމީހެއްގެ ކިބައިން ފެނިގެން ދާނެ ޢަލާމަތްތަކާ ބެހޭގޮތުން. އެއީ އެންމެ ފަހުން އަޅުގަނޑުމެން ދެއްކި ވާހަކައެއް. މިއަދު އަނެއްކާވެސް އަޅުގަނޑު މި ފަށަނީ އެހެން މައުޟޫޢެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މުޢާމަލާތު ކުރަން ޖެހޭ ގޮތްތަކުގެ ތެރެއިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ވަންހަނާ ކުރައްވާ، އަޅުގަނޑުމެން ނިވާ ކުރައްވާ، އެ އިލާހު އަޅުގަނޑުމެން އެ އިލާހުގެ ރައްކާތެރިކަމުގަ ލަހައްޓަވާ ހިނދުގަ އަޅުގަނޑުމެން އެ އިލާހާ މުޢާމަލާތް ކުރަން ޖެހޭނެ ގޮތާ ބެހޭގޮތުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، ﷲ ދެއްވި ކޮންމެ ނިޢުމަތަކީ ވެސް، އެއިން ކޮންމެ ނިޢުމަތަކާ މެދުގަ އަޅުގަނޑުމެން ހަމައެކަނި އެންމެ ނިޢުމަތަކާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަމުން ދިޔަޔަސް، ކޮންމެ ނިޢުމަތަކީ ވެސް ހަމައެކަނި އެންމެ ނިޢުމަތަކަށް ވިސްނާ ފިކުރު ކުރިޔަސް، ކޮންމެ ނިޢުމަތަކީ ވެސް އެ ވިސްނާ ފިކުރު ކޮށްލުމުން އަޅުގަނޑުމެން އެނގި ކަށަވަރުވެގެން ދަނީ ﷲ ގެ ފަޟްލުވަންތެރިކަމާ، އެ އިލާހުގެ ދީލަތިވަންތަކަމާ، އެ އިލާހުގެ އޯގާވަންތަކަމުގެ މަތިވެރިކަން. ކޮންމެ އިންސާނަކަށް ވެސް އެއީ އެކަން ދެނެގަންނާކަށް މާ ބޮޑު ޢިލްމީ ހަގީގަތްތަކެއް ނޭނގުނަސް، ބުއްދި ސަލާމަތުން ހުރި ކޮންމެ މީހަކަށް ވެސް ނިޢުމަތަކާ މެދު އޭނާ ވިސްނަން ފަށާފިކަމުގަ ވާނަމަ، އޭނާ އަންތަރީސްވެ ދިވާނާ ވާވަރު ވާނެ، ﷲ ގެ ފަޟްލުވަންތެރިކަމާ މެދު، އެ އިލާހުގެ އޯގާވަންތަކަމާ މެދު. އޭނަ ވިސްނޭނެ. ހަގީގަތުގައި ވެސް ﷲ ގެ އޯގާވަންތަކަން، އެ އިލާހުގެ ދީލަތިވަންތަކަން، އެ އިލާހުގެ ދަރުމަވަންތަކަން ހާދަހާ ބޮޑޭ އަޅުގަނޑުމެން އިންސާނުންގެ މައްޗަށް. އެ ވިސްނުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ﷲ އާ މެދު އަޅުގަނޑުމެންގެ ހިތްތަކުގައިވާ މަތިވެރިކަން ބޮޑުވެ، އެ އިލާހަށް އަޅުގަނޑުމެން ލަދުވެތިވުން. އެ އިލާހަށް އަދާކުރަންޖެހޭ ހައްގުތަކުގަ އަޅުގަނޑުމެން ހަގީގަތުގައި ވެސް ފަރުވާކުޑަކޮށްފައިވާކަމަށް އިޙްސާސް ކުރެވުން. އެ އުނިކަން އަޅުގަނޑުމެންގެ މައްޗަށް ވެރިވެ، އެކަމުގެ ހިތާމަ އަޅުގަނޑުމެން، ހިތާމައިގެ އަސަރު އަޅުގަނޑުމެންގެ މައްޗަށް ޢާއްމުވެފަ އޮތުން. އަބަދުވެސް ﷲ ގެ ހައްގުގަ އަޅުގަނޑުމެންނަށް އަދާކުރަންޖެހޭ ހައްގުތައް ފުރިހަމަ ނުކުރެވޭ ކަމުގެ އިޙްސާސް ކުރެވުން. އެ އިލާހުގެ ރަޙްމަތާ، އެ އިލާހުގެ ނިޢުމަތުގެ ތަނަވަސްކަން އަޅުގަނޑުމެން މައްޗަށް ހުރިލެއް ބޮޑުކަން އިޙްސާސް ކުރެވުން. ކޮންމެ މީހެއްކަމުގައިވެސް، ބަލިމީހެއްކަމުގައިވެސް، ޞިއްޙަތު ސަލާމަތު ހުރި މީހެއްކަމުގައިވެސް، ފަޤީރެއްކަމުގައިވެސް، ކިތަންމެ ދަތި ޙާލެއްގަ ދުނިޔޭގަ އުޅެންޖެހިފައި މީހެއްކަމުގައިވެސް، އޭނާއަށް ދެއްވާފައިވާ ނިޢުމަތަކާ މެދު އޭނާ ވިސްނަން ފަށާފިނަމަ، އެ ނިޢުމަތުގެ ބޮޑުކަން އޭނާއަށް ވަޒަން ކުރެވޭނެ. އަދި އޭނާއަށް ޖެހިފައި މުޞީބާތް އެއީ ކުޑަ އެއްޗެއްކަމުގައި އޭނާ ޤަބޫލު ކުރާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، ލޮބުވެތި ޢިއްޒަތްތެރި އުޚްތުން، މިރޭ އަޅުގަނޑު މި ވާހަކަ ދައްކާ މައުޟޫޢަކީ، އެއާމެދު ހަމައެކަނި އަޅުގަނޑު ވިސްނާލިޔަސް، އަޅުގަނޑުމެންގެ މައްޗަށް ލަދުވެތިކަން ފާޅުވާނެ، އަޅުގަނޑުމެންގެ ނިކަމެތިކަމާ، އަޅުގަނޑުމެން އެއްވެސް ހައިސިއްޔަތެއް ނެތްކަމާ، ﷲ ގެ ފަޟްލުވަންތެރިކަމާ، ދީލަތިވަންތަކަން އިޙްސާސް ވާނެ ނިޢުމަތެއް. ﷲ ގެ ނިވާކުރެއްވުން. އެ އިލާހު އަޅުގަނޑުމެން ރައްކާތެރި ކުރެއްވުން. އެ އިލާހު އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރެއްވުން. ވިސްނާވަޑައިގަންނަވާ، އަޅުގަނޑުމެން ތެރެއިން މީހަކު އަޅުގަނޑުމެންގެ ނަފްސުގެ އެދުމަށް ﷲ ޙަރާމް ކުރައްވާފައިވާ ފާފައަކަށް އަރައިގަންނަ ހިތްވަނީ. އެ ފާފައެއް ކުރުމަށްޓަކާ އޭނާ އެކަހެރިވަނީ. މީސްތަކުންގެ ލޯތަކުން އޭނާ އެކަހެރިވެ، ﷲ ޙަރާމް ކުރައްވާފައިވާ ފާޙިޝް ޢަމަލަކަށް އޭނާ އަރައިގަންނަނީ. ﷲ އޭނާގެ ޢަމަލާ މެދު ބައްލަވާ ވޮޑިގެންފި. އެހެން ނަމަވެސް، އެކަލާނގެ ޙިކްމަތްވަންތަކަން އެއީ އިންސާނާ ދުނިޔޭގަ ލައްވާފަވަނީ އިމްތިޙާނަކަށް. އެ އިމްތިޙާނުގެ ނަތީޖާ އަންނާނީ ފަހުން. އެހެންމަ އިންސާނާއަށް ވަނީ ރަނގަޅު ގޮތާ ނުބައި ގޮތް ދައްކަވާފަ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަކަށް އެ އިލާހުގެ ލަޝްކަރުގެ ތެރެއިން ވަރުގަދަ ބާރެއް ފޮނުއްވައިގެން ހުރަހެއް ނާޅުއްވާ. އޭނާ ކުރަން ބޭނުންވާ ކަންތައް ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ދޫކޮށްލައްވާ. އޭނާގެ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ އެ ފާފަތައް ލެވިފަވާތީ. ﷲ ޙަރާމް ކުރެއްވި ކަމެއް، ﷲގެ ޙައްޤަކަށް އޭނާ އަރައިގަންނަނީ، ﷲ ބައްލަވާވޮޑިގެންވޭ އޭނާ ކުރާ ޢަމަލު. އޭނާ އެ ފާފައެއް ކުރަން ފަށައިގަތުމާ އެކުގަ، އަދި އެކަމަށް އޭނާ ޢަޒުމް ކަނޑައަޅާ އެކަމުގެ މަސައްކަތް ފެށުމާ އެކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިންސާނާ ނިވާކުރައްވާ، ފޮރުއްވާ، ވަންހަނާކޮށްދެއްވި. އޭނާ ﷲ އަށް އަވަރުދެމުންދަނީ. އެކަމަށް ﷲ އޭނާ ފަޟީޙަތް ނުކުރައްވާ. ﷲ އޭނާ ނިވާކޮށްދެއްވި. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުންނަށް ދެއްވާފަ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެ ކަލާނގެ ޙަރާމް ކުރެއްވި ކަންތައްތަކަށް އަޅުގަނޑުމެން އަރައިގަންނަމުންދާ ހިނދުގައިވެސް، އަޅުގަނޑުމެން އެ ކަލާނގެ ނިވާކުރައްވާ، ފޮރުއްވާ ދެއްވަވާ، ފަޟީޙަތް ނުކުރައްވާ. ފާފަކޮށް ނިމުމާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހުށައަޅުއްވަނީ ތައުބާގެ ފުރުޞަތު އެއްކަން. އަދި ތިބާ ތައުބާ ވެއްޖެކަމުގަ ވާނަމަ، ތިބާ ތިކުރި ހެޔޮ ޢަމަލު، ތިބާ ތިކުރި ނުބައި ޢަމަލު ހެޔޮ ޢަމަލުކޮށް ބަދަލުކޮށްދެއްވާނެ. އެވަރު ޖަޒާ ދެއްވާނެ. އަދި އެއަށްވުރެ އިތުރަށް އެކަލާނގެ ތިބާގެ ފޮތުގަ ލައްވާ ދެއްވާނެ ކަމުގެ ރަނގަޅު ފުރުޞަތުތައް އުއްމީދު އޭނައަށް ﷲ ތަޢާލާ ހުށައަޅުއްވާ ދެއްވި. އޭނާ ފާފަ ކުރަނީ ﷲގެ ނިވާގަ، ﷲ ނިވާ ކުރައްވާ ރައްކާތެރި ކުރައްވަނީ. ފާފަ ކުރަނީ އެއްދުވަސް، ދެދުވަސް، ތިން ދުވަސް، ހަތަރު ދުވަސް، އެއް ހަފްތާ، ދެ ހަފްތާ، އެއްމަސް، ދެމަސް، ތިންމަސް، ހަތަރު މަސް، ފަސް މަސް، އެއް އަހަރު، ދެ އަހަރު، 30 އަހަރު، 40 އަހަރު. ﷲ އޭނާ ނިވާކޮށްދެއްވި. ނިވާކޮށްދެއްވި، އޭނާ ފަޟީޙަތް ނުކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތަކުގަ ދީނީ ވާޖިބެއް އަދާކުރުމެއް ނެތި އެތައް އަހަރު ދުވަހު ހޭދަކުރާއިރުގަވެސް ﷲ އޭނާ ފަޟީޙަތްކޮށް ނިކަމެއްޗެއް ނުކުރައްވާ. އޭނާ ނިވާކޮށްދެއްވާ. އަދި އޭނާއަށް ތައުބާގެ ފުރުޞަތު ހުށައަޅުއްވާ. އަދި އެ ހުރިހާ ދުވަހަކު ކޮށްފައިވާ ހުރިހާ ހެޔޮ ޢަމަލު، ހުރިހާ ނުބައި ޢަމަލުތައް ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، ހެޔޮ ޢަމަލުތަކަށް ބަދަލުކޮށްދެމުގެ ވަޢުދު ވޮޑިގަންނަވާ. އަދި އެގޮތުން އޭނާ ރުޖޫޢަ ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅާއަށްވުރެ ވެސް ބޮޑަށް އެ ތައުބާގެ މައްޗަށް އުފާވޮޑިގަންނަވާ. އަޅުގަނޑު ކުރީގަ ވާހަކަ ދައްކާފަ. އޭނާ ތައުބާ ވޭތޯ، ދުވަހެއް އެއްކޮޅު ވެސް އޭނާ ރުޖޫޢަވެ، ﷲ މަގަށް އާދޭތޯ، އޭނާ މުހުލަތް ދެއްވާ، ފަސްކޮށްދެއްވާ. ހަމަ އެ ފާފައިގަ އުޅެމުން ދާއިރުވެސް އޭނާ ފަޟީޙަތް ނުކުރައްވާ. އަޅުގަނޑު ވިސްނާ ފިކުރުކޮށްލާފިޔާ އެނގޭ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން. އެއަށްވުރެ ބޮޑު ނިޢުމަތެއް ކޮބާތޯ؟ އަޅުގަނޑު ވިސްނާލަމާ ހިނގާ މިއަދު އަޅުގަނޑުމެން މި ކުރާ ފާފައިގެ، ފާފަޔަކީ އޭގެ ވަސް އަނެކާއަށް ދުވާ އެއްޗެއް ނަމަ، އަޅުގަނޑުމެން މަގުމައްޗަށް ނިކުމެ އުޅެނީ ކިހިނެއްތޯ؟ އަޅުގަނޑު މިކުރާ ފާފަޔަކީ އަޅުގަނޑުމެން ނިއްކުރީގަ ލިޔެވޭ އެއްޗެއް ނަމަ، އަޅުގަނޑުމެން މުސްލިމް އަޚާ ކުރިމައްޗަށް މުޖްތަމަޢަށް ނިކުންނާނީ ކިހިނެއްތޯ؟ ގޭގޭގަ ސިއްރިޔާތުގަ ވަންހަނާވެ އަޅުގަނޑުމެން ކުރާ ފާފަތައް ގޭގެ ބޭރުގަ ފާރުގަ ލިޔެވޭ ނަމަ، އަޅުގަނޑުމެން މަގުމައްޗަށް ނިކުމެ އުޅެނީ ކިހިނެއްތޯ؟ ކިތައް ޢާއިލާތައް ރޫޅިދާނެ؟ އަނބިން ސިއްރިޔާތުގަ ކުރާ ކަންކަން ފަޟީޙަތްވެ ފިރިންނަށް އެނގޭ ނަމަ، ކިތައް ޢާއިލާތައް ރޫޅިގެންދާނެ؟ ފިރިން ކުރާ ކަންތައްތައް އަނބިންނަށް އެނގޭ ނަމަ، ކިތައް ޢާއިލާތައް ރޫޅިގެންދާނެ؟ ތިމާގެ އެއް އަޚާ އަނެއް އަޚަކާ ދޭތެރޭގަ ހިނގަމުންދާ ކަންކަން އަނެކާ އޭނާގެ އެތެރޭގަ ވަންހަނާއި ފޮރުވެގެން ހިތުތެރޭގަ ހިނގަމުންދާ ކަންތަކާއި، އަދި އެނޫންވެސް ސިއްރިޔާތުގަ ހިނގާފަ ކަންކަން އެނގޭނަމަ، ކިތައް އަޚުންތޯ ގުޅުން ކެނޑިގެންދާނެ، ކިތައް ވިޔަފާރިތޯ ރޫޅިގެންދާނެ. އަޅުގަނޑަކަށް ނުކެރޭނެ މަގުމައްޗަށް ނިކުމެ އުޅޭކަށް. މައިންބަފައިން ކުރިމައްޗަށް ނިކުންނާކަށް. އަޅުގަނޑުމެންގެ ދަރިން ކުރިމައްޗަށް ނިކުންނާކަށް. އަޅުގަނޑުމެން މުޖްތަމަޢުގެ އެއްވެސް މީހެއް ކުރިމައްޗަށް ނިކުންނާކަށް ނުކެރޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެލާހުގެ އަޅުތަކުން މައްޗަށް އޯގާ ވޮޑިގެން، އަޅުގަނޑުމެން ނިވާ ކުރައްވާ، ވަންހަނާ ކުރައްވާފަ އޮތް ނިޢުމަތް ލައްވާފަ ނެތްނަމަ، ކިހާ ބޮޑު ނިޢުމަތެއްތޯ؟ ކިހާ އޯގާވަންތަތޯ؟ އަޅުގަނޑުމެން އިންސާނަކާ ދޭތެރޭގަ މީހަކު ކިރިޔާވެސް ކަމެއް ކޮށްލާއިރު، އަޅުގަނޑުމެން ނޫރޭ ވަންހަނާކޮށްގެން ފޮރުވައިގެން. އަޅުގަނޑުމެން އޭނަ ފަޟީޙަތްކޮށްލަނީ. އަޅުގަނޑުމެން ހައްގު އެއްކަމަށް ދެކެނީ ވާހަކަ ދެއްކުން. އަޅުގަނޑުމެން ހައްގަކަށް އަރައިގެން. އެކަމަކު ﷲގެ ހައްގަށް އިންސާނާ ތަކުރާރުކޮށް އަރަމުންދާއިރުވެސް، ތަކުރާރުކޮށް ފާފަކުރަމުންދާއިރުވެސް، އޭނާ ނިވާކުރައްވާ، އޭނާ ތައުބާ ވޭތޯ ﷲ ތަޢާލާ އޭނާ މުހުލަތް ދެއްވާ. ތައުބާ ވެއްޖެނަމަ އޭނާ ކުރި ނުބައި ކަންތައް ހެޔޮކަމަށް ބަދަލުކޮށްދެއްވާ. އަދި އޭނާގެ ތައުބާގެ މައްޗަށް އޭނައަށްވުރެސް ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފާވޮޑިގަންނަވާ، އޭނާ ނިޢުމަތްތައް ދެއްވާ. އެހެންވީއިރު ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެން ވަކި އެއަށްވުރެ މަތިވެރި ފަރާތެއް ކޮބާތޯ، އެ ފަރާތަކަށް ޝުކުރުވެރިކަމާ އެކުގަ، އެ ފަރާތް ދެކެ ލޯބިވެ، އެ ފަރާތުގެ ހައިބަވަންތަކަމާ، މަތިވެރިވަންތަކަމާ، އެ ފަރާތަކަށް އަޅުގަނޑުމެން ވަކި ޤުރުބާންވާން ޖެހޭ އެއަށްވުރެ މަތިވެރި ފަރާތެއް ކޮބާތޯ؟ މީ އަސްލު ރައްބާ އަޅާ ދޭތެރޭގަ އޮންނަން ޖެހޭ ލޯބީގެ ގުޅުމަކީ. ކިހާ އޯގާވަންތަ، ކިހާ މަތިވެރި ފަރާތަކަށް ވީމާތޯ، އަޅުގަނޑުމެންގެ ފަރާތުން ހަމަ އެއްވެސް ކަމަކަށް ޙާޖަތްތެރިވޮޑިގެން ނުވާ، އަޅުގަނޑުމެން އެ ފަރާތުގަ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ޙާޖަތްތެރިވޮޑިގެންވާ ފަރާތެއް އަޅުގަނޑުމެންނާ މެދުގަ އެފަދަ ދީލަތިކޮށް، އެފަދަ ހެޔޮކޮށް، އެފަދަ އޯގާތެރިކޮށް މުޢާމަލާތް ކުރަމުން ގެންދަވަންޏާ، އަޅުގަނޑުމެން ކިހާ ބޮޑަކަށް ޖެހޭނެތޯ އެ ފަރާތަކަށް އެކަމުގެ ޝުކުރު އަދާކުރަން. އަސްލު މީހާ ވިސްނާލާފިޔާ، ހަމައެކަނި މި ނިޢުމަތަށް އަޅުގަނޑު ވިސްނާލިޔަސް، އަޅުގަނޑުމެން އެނގޭ، ﷲގެ ނިވާކޮށްދެވުމާ، އެ އިލާހު އަޅުގަނޑުމެން ވަންހަނާ ކޮށްދެއްވާފަ އޮންނަ އޮތުމަށްވުރެ ވަކިން ބޮޑު ނިޢުމަތެއް ދުނިޔޭގެ ޙަޔާތުގަ އަޅުގަނޑުމެން ނެތް. އެހެންނަމަ އިންސާނުން ކިހިނެއްތޯ ދުނިޔޭގަ އުޅޭނީ؟ ކިހިނެއްތޯ މީސްމީހުން ކައިރި ނިކުމެ އުޅޭނީ؟ އަމިއްލަ ވިސްނާލާ ފިކުރު ކުރައްވާ. ކިތައް ކަންތައްތައް މީހުން ސިއްރިޔާތުގަ ވަންހަނާވެ ކޮށްފާވޭތޯ؟ އެއިން އެންމެ ކަމެއް މީހަކަށް އެނގުނަސް، އެއިން އެންމެ ކަމެއް މީހަކަށް އެނގުނަސް، ދުވަހަކުވެސް މީހުން ކުރިމަތީގަ އިސްއުފުލާ ބަލާލަން ނުކެރޭނެ ކިތައް ކަމެއް އަޅުގަނޑުމެން އަރާގެންފަ. އެހެންނަމަވެސް ﷲގެ ދީލަތިވަންތަކަން އިލާހު އަޅުގަނޑުމެންޓަކާ ހުރިހާ ކަމެއް ވަނީ ވަންހަނާ ކޮށްދެއްވާފަ. ތައުބާގެ ފުރުޞަތު ހުޅުވާ ދެއްވާފަ އިލާހު. މީހަކު ފާފައެއް ކުރާއިރުގަ ފަޟީޙަތެއް ނުކުރައްވާ އަދި އެ އިލާހު އެކަން މާފް ކުރެވުމަށް އިންސާނާ ހުށައަޅުއްވާ ދެއްވާފަ. އެހެން މި ސުވާލަކީ، މި ޙާލަތު ﷲ އަޅުގަނޑުމެން ނިވާ ކުރަމުންދާއިރު، ﷲ އަޅުގަނޑުމެން ވަންހަނާ ކުރަމުންދާއިރު، އަޅުގަނޑުމެން ރޭގަނޑާ ދުވާލު ފާފަ ކުރަމުންދާއިރު، އެ އިލާހުގެ ނިވާވެރިކަމުގަ އަޅުގަނޑުމެން ހޭދަ ކުރަމުންދާއިރުގަ، އަޅުގަނޑުމެން ކިހިނެއްތޯ އެ އިލާހު އަޅުގަނޑުމެން ނިވާ ކުރައްވާފަ ވީއިރު، ވަންހަނާ ކުރައްވާ ރައްކާތެރި ކުރާފައިރު، އެ ފަރާތަށް އިލާހު އަޅުގަނޑުމެން މި ނިޢުމަތުގަ އަޅުގަނޑުމެން ކިހިނެއްތޯ މުޢާމަލާތް ކުރާނީ؟ ކިހިނެއްތޯ ﷲ އަޅުގަނޑުމެން ދަންނަވާނީ؟ ކޮން ގޮތަކުންތޯ އަޅުގަނޑުމެން އެ އިލާހު ރުއްސެވުން ހޯދުމަށްޓަކާ މި ޙާލަތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ؟ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އެންމެ ފުރަތަމަ ނުކުތާއަކީ، އަޅުގަނޑުމެން ޤަބޫލު ކުރަންވީ، އެ އިލާހު އަޅުގަނޑުމެން ނިވާ ކުރައްވާފަ، ނިވާ ކުރެއްވުން އެއީ ﷲ ދެއްވި ހަދިޔާއެއް. އެ ހަދިޔާ އަޅުގަނޑުމެން ހެޔޮހިތުން ޤަބޫލު ކުރަން. މީހަކާ މީހަކާ ދޭތެރޭގަ އޮންނަ ގުޅުން އެންމެ ބޮޑަށް ދެމިގެންދާ އެއް ސަބަބެއް އެއީ އެމީހަކު ދޭ ހަދިޔާ ޤަބޫލުކުރުން. އަދި އެންމެ ފަސޭހައިން މީހަކާ މީހަކާ ދޭތެރޭގަ އޮންނަ ގުޅުން ކެނޑިގެންދާ ކަމެއް އެއީ ހަދިޔާ ރައްދުކުރުމަށް އޮންނަ ބޭނުމެއް ނޫނޭ. އިޙްސާންތެރި އިތުރު އެއްވެސް ވާހަކައެއް ނުދެއްކިޔަސް އޭނާ ގުޅުން ކެނޑިގެންދާ. އަނެއްކާ ދޭ ހަދިޔާ ބޭނުމެއް ނޫނޭ ބުނުން. ފުރަތަމަ ނުކުތާއަކީ، ﷲ އަޅުގަނޑުމެން ނިވާކޮށްދެއްވުން، އަޅުގަނޑުމެން ރައްކާތެރިކޮށްދެއްވުން، ފަޟީޙަތް ނުކުރެއްވުން އެއީ ﷲ ދެއްވާ ވަރަށް މަތިވެރި ހަދިޔާއެއް. އެ ހަދިޔާ، ހަދިޔާއެއް ގޮތުގަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ. އެ ހަދިޔާ އަޅުގަނޑުމެން ރައްދުކޮށްގެން ނުވާ. އިންސާނުންނާ މެދުގަ މުޢާމަލާތް ކުރުން ހަޑިހުތުރު ގޮތެއް، ﷲ އާ މެދު މުޢާމަލާތް ކުރުން މާ ހަޑިހުތުރު ގޮތެއް. އެ އިލާހު ދެއްވާ ހަދިޔާއެއް އަޅުގަނޑުމެން ރައްދު ކުރުމަކީ. އެހެންވީމާ ނުކުތާއަކީ، ކޮބާތޯ އެ ނިޢުމަތް އަޅުގަނޑުމެން ރައްދު ކުރުމަކީ؟ އެ ހަދިޔާ އަޅުގަނޑުމެން ރައްދު ކުރުމަކީ؟ ރައްދު ކުރުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ނިވާކޮށްދެއްވީމަ، ފާފަތައް ކުރީމަ، އިލާހު އަޅުގަނޑުމެން ފަޟީޙަތް ނުކުރެއްވީމަ، އަޅުގަނޑުމެން އިންސާނުން އަމިއްލަ ފަޟީޙަތްވެގަތުން. އަޅުގަނޑުމެން ފާފަކޮށްފަ ﷲ ނިވާކުރެއްވީމަ، އިލާހުގެ ނިވާކުރައްވާފަވާ ނިވާކުރުން އަމިއްލަ ނިކުމެގަނެ، އޭނާ އަމިއްލައަށް އެ ފާފަ ކުރި ވާހަކަ މީސްމީހުން ކައިރީގަ ދެއްކުން. ﷲ ނިވާކުރެއްވީމަ އޭރު ބުނީ ތިމަންނަ ގަބޫލު ނުކުރާނަމޭ ތިޔަ. ފާފަވެސް ތިމަންނަ ކުރާނަމޭ، ނިވާކުރުންވެސް ގަބޫލެއް ނުކުރާނަމޭ. ތިމަންނަ ދައްކާނަމޭ ވާހަކަ. އެއީ އަސްލުގަ ފާފަ ކުރުމަށްވުރެ މާ ނުބައިކަމެއް އެއީ، އެ ފާފައިން އޭނާ މީސްތަކުންނަށް ފަޟީޙަތްވެ ނިކުމެގަތުން އެއީ. އެހެންވީމަ ﷲ ދެއްވި ހަދިޔާ ރައްދު ކުރުން އެއީ، ﷲ އާ ސީދާ ފާޅުގަ ހަނގުރާމަ އިޢުލާނު ކުރުން އެއީ. ފާފަ ކުރުމަށް ފަހުގަ އެ ފާފަޔާ މެދު އޭނަ ބޮޑާވެ، އެ ފާފައިގެ ވާހަކަ މީސްތަކުން ކައިރީގަ ދެއްކުން އެއީ، ﷲ ގެ ހަދިޔާ އޭނަ ރައްދު ކުރުން އެއީ. އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެހެންވީމަ މާނައަކީ އަޅުގަނޑުމެންނަކަށް ނެތް އެއްވެސް ފައިދާއެއް ﷲ އަޅުގަނޑުމެން ނިވާކުރެވީމަ، އަޅުގަނޑުމެން އަމިއްލަ ފަޟީޙަތް ގޮތުން އެއްވެސް ހާލެއްގަ އެ ފާފަތަކުގެ ވާހަކަ މީސްމީހުން ކައިރީ ދައްކާ ކިޔާކަށް ނުޖެހޭ. ބައެއް މީހުން ޅައުމުރުގަ ޒުވާން ދުވަރުގަ ކޮށްފައިވާ ބައެއް ކަހަލަ ފާފަތައް ވެސް 40 އަހަރު 50 އަހަރަށް ފަހުގައި ވެސް އަލުން ނަގަނަގައި އެއްޗިހި މީހުން ކައިރީ ދައްކާ. ކޮބާތޯ ބޭނުމެއް؟ ދެން ބުނަނީ ކޮންމެއަކުސް އެމީހުންގެ މާޒީގެ ޙަޔާތުގެ ވާހަކަ ދައްކައި، އަޅުގަނޑުމެން ލަދުގަންނަންޖެހޭ، ފަޟީޙަތްވާންޖެހޭ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ނުޖެހޭ މީހުން ކައިރި ދައްކާކަށް. ﷲ ވަނީ އެކަންކަން ނިވާކޮށްދެއްވާފަ، ފޮރުއްވާ ދެއްވާފަ. އެ އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާކަށް ނުޖެހޭ މީހުން ގާތު. އެ ނިވާވެރިކަމުގަ ރައްކާތެރިކަމުގަ ހުރުން މާ ހެޔޮކަން ބޮޑު. މީހުން ބުނާނެ އެންމެންވެސް ކުރާ ކަމެކޭ ތީ މާޒީ ކިޔާދިނުމަކީ. އެންމެން ކުރާ ކޮންމެ ކަމަކީ ރަނގަޅު ކަމެއް ނޫން. އަޅުގަނޑުމެން ޤައުމަކަށް ދާއިރު އެ ޤައުމެއްގެ އެންމެން ނިވާނުވެ އުޅެންޏާ، ގަޔަށް އެއްވެސް އެއްޗެއް ނުލާ އުޅެންޏާ، އަޅުގަނޑުމެން އެގޮތަށް އުޅެންވީތޯ؟ ނޫން، އަޅުގަނޑުމެންނަކަށް ނުކެރޭނެ އެހެން އުޅޭކަށް. ބަޔަކު އެހެން އުޅުނަސް، ބަޔަކު އަދި ފަޟީޙަތްވެ ގަތަސް، ބަޔަކު ﷲ ގެ ނިވާވެރިކަމުން ނިކުތަސް، އަޅުގަނޑުމެން ނުޖެހޭ އެގޮތަށް މުޢާމަލާތް ކުރާކަށް. ﷲ އެދެއްވި ހަދިޔާ، އެ ހަދިޔާ ގޮތުގަ އަޅުގަނޑުމެން ޖެހޭނެ ޤަބޫލު ކުރާ، އަޅުގަނޑުމެންގެ ބޭރުފުށް އަޅުގަނޑުމެން ނިވާ ކުރާހެން، އެތެރެއިން އަޅުގަނޑުމެން ކޮށްފައިވާ ފާފަތައް ވެސް ﷲ ނިވާކޮށްދެއްވީމާ، އެ ނިވާކޮށްދެއްވުން އަޅުގަނޑުމެން ޖެހޭނެ ޤަބޫލު ކުރަން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އޭނާ ނިވާވެގަތުމުން ނިކުމެއްޖެ ކަމުގަ ވާނަމަ، އެ ނިވާވެގަތުމުން ނިކުމެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއާ މެދުގަ މުޢާމަލާތް ކުރައްވާނީ ތަފާތު ގޮތަކަށް. އެ އޭނާ ހަދިޔާ ޤަބޫލު ނުކުރީމަ، އޭނާ ﷲ ދެއްވި ނިޢުމަތް، އެ ނިޢުމަތަށް އޭނާ ޝުކުރު ނުކުރީމަ، އެ ހަދިޔާ އޭނާ ޤަބޫލު ނުކުރީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ އެހެން ގޮތަކަށް މުޢާމަލާތް ކުރައްވާ. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ހިނގާ. ދުނިޔަވީ މިސާލެއް އަޅުގަނޑު. މީހަކު ނުބައިކަމެއް ކޮށްގެން، ނުބައިކަމެއްގެ ތުހުމަތު ކުރެވިގެން، މީސްތަކުން އޭނާ އަދަބު ދޭން އުޅޭ. އުޅެން ފެށީމަ، އެމީހުންގެ ތެރެއިން މީހަކު އޭނާ ގެނެސް އޭނާގެ ގޭގަ އޭނާ ހިމާޔަތްދީ ރައްކާތެރިކަން، ރައްކާތެރިކަން އޭނާގެ އަމިއްލަ ގޭގަ، އޭނާގެ އަމިއްލަ ގޭގަ އޭނާ ހިމާޔަތަށް ރައްކާތެރިކަން ދީ އޭނާ ފޮރުވަން. ފޮރުވީމާ، އޭނާ އަދަބު ދޭން އުޅޭތީ އޭނާ ފޮރުވީމާ، އޭނާ ރައްކާތެރިކޮށް ހިމާޔަތް ކުރީމާ، އޭނާ ފަޟީޙަތް ނުކޮށް، މި ރައްކާތެރިކަން މީހަކު ދިނީމަ، މީނާ މި ހަދާ ގޮތެއް މީނާގެ އެ ސާހިބު މީހާގެ ރައްޓެހި މީހާ ގޭގަ އޭނާ ހުރެގެން، އޭނާ އެ ފާހިޝް ކަންތައްތައް ކޮށްފާ ނަގާފަ ހުރި ފޮޓޯތަކާ، ވީޑިއޯތަކާ، ހުރިހާ އެއްޗެއް އިންޓަނެޓުގަ އާއްމުކުރަން. އޭނާ މިހިރީ އޭނާގެ މުސްލިމް އަޚަކު އޭނާ ދިން ރައްކާތެރިކަމެއްގެ ތެރޭގަ، މީސްތަކުން ކިބައިން އޭނާ ފޮރުވާ ހިމާޔަތްކޮށް ގޭގަ ބެހެއްޓީމަ ގޭގަ ހުރެގެން އޭނާ އެއްޗެހި އެންމެންނަށް ފެންނަ ގޮތަށް އާއްމުކުރަން. ދެން ގޭވެރިމީހާ ކިހިނެއްތޯ ހަދާނީ؟ އޭނަ ބަހައްޓާނެތޯ ގޭގަ؟ އޭނަ ނުބަހައްޓާނެ ގޭގަ. އެއީ އޭނަ ރައްކާތެރިކޮށް ހިމާޔަތް ކުރުމަށްޓަކާ އޭނަ ނިވާކުރަން އޭނަގެ ރައްކާތެރިކަމަށް ގެޔަށް ވެއްދުމުގެ މާނައެއް މި އެދުނެ އެކަން އޭނަ ބޮލާލާ މޫނަށް އެ ޖެހީ. އޭނަ ގޭގަ ބެހެއްޓީމަސް އޭނަ އަމިއްލައަށް ނިކުމެ ރައްކާތެރިކަން ނިކުމެ ފަޟީޙަތް ވެގަތީ. އެ ސަންފިރިން ބުނާ ނިކުމެގެން ދާށޭ. ގޭވެރި މީހާ އިޙްތިރާމެއް ނުކުރި، އެ ގޭގަ ހުރެގެން އެ ގޭގެ ވެރިމީހާއަށް އޭނަ ޚިޔާނާތްތެރިވެއްޖެ. އަދި އެ ގޭ މީހާ އޭނަ އެދިން ރައްކާތެރިކަމުގެ އަގު އޭނަ ވަޒަން ނުކޮށް އޭނަ އަމިއްލަ ފަޟީޙަތް ވެގަތީ. އެ ސަންފިރިން އޭނަ އެ ގޯތިން އޭނަ ނެރެ އެއްލާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރިހަމަ މިސާލު ވަނީ އަޅުގަނޑުމެން ﷲ ގެ މިސާލު ނުޖެހެނުވެސް އަޅުގަނޑުމެންގެ ވިސްނުން ކައިރިކޮށްލުމުގެ ގޮތުން މިސާލު މި ބަޔާންކޮށްދިނީ. ﷲ އަޅުގަނޑުމެން ރައްކާތެރިކޮށް ހިމާޔަތްކޮށްދެއްވީމާ، އަޅުގަނޑުމެން އެ ރައްކާތެރިކަން ގަބޫލު ނުކުރީމަ، ﷲ އަޅުގަނޑުމެންނާ މުޢާމަލާތް ކުރާނީ އަޅުގަނޑުމެން ހީކުރާ ގޮތަކަށް ނޫން. އަޅުގަނޑުމެން އާދައިގެ އިންސާނުން ގަބޫލު ނުކުރޭ ރައްކާތެރިކަން ދިނީމަ، އެ ބޮލާލާ ޖެހީމަ، ދެން އޭނަ ރައްކާތެރިކަން ދޭކަށް. އެމަ ﷲ އެ ރައްކާތެރިކަމަށް އޭނަ ނިކުމެއްޖެޔާމު، އޭނާޔަށް ކުރިން މާފް ކުރެއްވުމުގެ މަގު ތަނަވަސްވެފަ އޮތުމަށްފަހުގަ، އޭނާ އެކަލާނގެއާ ހަނގުރާމަ އިޢުލާނު ކުރީމަ، އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޢާމަލާތް ކުރައްވަނީ ތަފާތު ގޮތަކަށް. އެހެންވެގެން ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، كل أمتي معافى إلا المجاهرين. ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެންނަކީ ވެސް މާފް ކުރެއްވުމުގެ ފުރުޞަތުގެ ތެރޭގަ ހިމެނޭ ބައެކޭ. އެބައިމީހުން ކޮށްފާ ފާފަތައް އެބައިމީހުންނަކީ އިސްލާމުން ކަމުގަ ވާނަމަ، ތައުޙީދުގަ އަހުލުވެރިން ކަމުގަ ވާނަމަ، އެ ތައުޙީދުގެ މަތީގަ ޝިރުކެއް ނުކޮށް، އެބައިމީހުން ﷲ އާ ބައްދަލުކޮށްފި ކަމުގަ ވާނަމަ، އެބައިމީހުންނަކީ މަޢާފް ކުރެވުމުގެ ފުރުޞަތުގެ ތެރޭގަ ހިމެނޭ ބައެއް. އެކަމް އޭގެ ތެރެއިން އިސްތިސްނާ ކުރެވި ކޮން ބައެއް؟ إلا المجاهرين، މުޖާހިރުން ފިޔަވައި. މުޖާހިރުންގެ މުރާދު ބަޔާން ކުރާފައި، وإن من المجاهرة، މުޖާހަރާ ކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ، أن يعمل الرجل بالليل، ރޭގަނޑު މީހާ ފާފައެއް ކޮށްފާ، بالليل عملا ثم يصبح، ރޭގަނޑު އޭނަ ފާފައެއް ކުރާއިރު، ހެނދުން ވާއިރު އެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ނިވާކުރަން. وقد ستره الله عليه. އޭނާ ރޭގަނޑު އަނދިރީގަ ފިލާވަޅު ފާފައެއް ކުރާ، ރޭގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިވާކުރައްވާ. فيقول، ހެނދުނުވީމަ އޭނަ ބުނަނީ، يا فلان، އޭ މިވެނި މީހާއޭ. އޭނަގެ ޖަމާޢަތްތަކަށް އޭނަ ރައްޓެހި ރަޙްމަތްތެރިންނާ ބައްދަލުވީމަ، އެންމެ ފުރަތަމަ އަންނަސް އޭނަ ރޭގަ ކުރެވުނު މޮޅު ކަންތައްތަކުގެ ވާހަކަ އޭނަ ކިޔާނެ. ﷲ އޭނާ ނިވާކުރައްވާ. ﷲ އޭނާ ފަޟީޙަތް ނުކުރައްވާ. فيقول يا فلان عملت البارحة كذا وكذا، ރޭގަ ތިމަންނަ މިވެނި އެވެނި ފާފައެއް ކުރިން. އޭނާ ﷲ ނިވާކޮށްދެއްވަސް، އެ ނިވާގަ އޭނަޔަކަށް ނުހުރެވުނު. ހެނދުނު ނިކުމެ، އޭނާގެ ރައްޓެހިންގާ ރަޙްމަތްތެރިން ގާތު ވާހަކަ ދައްކަނީ. ބައެއް މީހުން މި ޒަމާނުގަ ހަމައެކަނި ރައްޓެހި ރަޙްމަތްތެރިންނެއް ނޫން. ސޯޝަލް މީޑިއާގެ ވަސީލަތްތަކުގަ އޭނަ ލިޔެލަން، ލިޔެލާއިރު އިސްލާމް ކުރި މުޅި ދުނިޔެ އޭނަ ފަޟީޙަތް ވެގެން. އެންމެ މީހެއް ދެމީހެއް ނޫން. ކުރީ ޒަމާނުގަ ވެއްޖެ މީހެއް ކައިރި އޭނަ ގޮސް ބުނިޔޭ ވާހަކަ އަޑުއެހެންވެސް މި ޒަމާނުގަ ވެއްޖާ މީހާ ގޭގަ އިނދެގެން އަމިއްލައަށް ފަޟީޙަތްވެ. އެތައް ހާސް މީހުންގެ ކުރިމަތީ ބައެއް މީހުން ކަންތައްތައް ކުރި ވާހަކަ ދައްކާ އަނެއްބައި މީހުން ކުރާ ފާހިޝް ކަންތައްތަކުގެ ފޮޓޯތަކާ އެއްޗެހި އިންޓަރނެޓުގަ އާއްމުކުރޭ. އެއީ މާނުބައިކަމެއް ﷲ ޙަޟްރަތު. އަދި ކޮބާތޯ؟ މި ބާވަތުގެ ކަންތައްތައް މީހާ ތައުބާވެގެން ރުޖޫޢަވާއިރުގަ ވެސް، ތައުބާ ވުން ވެސް ވަރަށް ބޮޑަށް ފަސްޖެހޭ ކަމެއް އެއީ އޭނާ ކުރި ނުބައި ކަންތައްތައް މީސްތަކުންނަށް ފެންނަން ހުރީމާ. ދެން މީސްތަކުން ކުރިމަތީގަ ނިކުމެ، ރީތި މޫނެއް ދައްކައިގެން ތައުބާވެގެން އުޅެން ވެސް ވަރަށް އުނދަގޫ. ކުރީ ޒަމާނުގަ ވެއްޖެ ޢިލްމުވެރިން ވިދާޅުވާނެ، ވަކި ހިސާބެއްގަ ތިބާ، ތިބާގެ ރަށުގަ ތިބާ ފާފަކޮށް އުޅެއްޖިޔާ، ތައުބާވުމަށްޓަކާ ތިބާ އެހެން ރަށަކަށް ދާށޭ. އޭރުން އެ ރަށަކަށް ތިބާ ވާނީ އާ މީހަކަށް، އޭނާގެ ކުރީގެ އަޚުލާޤެއް ސުލޫކެއް މީހުންނަކަށް މާބޮޑަކަށް ނޭނގޭނެ. އެހެން ރަނގަޅު މީހެއް ގޮތުގަ އެ ރަށަކަށް ފައިބައި ރަނގަޅު މީހުންނާ އުޅެން ފެށީމަ، އެމީހުން އޭނާ ރަނގަޅު މީހެއްކަން ބަލައިގަންނާނެ ކުރީގެ ތާރީޚު ހަނދާން ނައްތާލާފަ. އެކަމް މިއަދު އަޅުގަނޑުމެން ކުރާ ފާފަތަކާ ނޭއްގާނީ ކަންކަން މުޅި ދުނިޔެއިން އާއްމުކޮށްފަ ދެން ކޮންތާކަށް ގޮސްތޯ އަޅުގަނޑުމެން ރަނގަޅު މީހެއް ގޮތުގަ ލޭބަލް ވާނީ؟ އެންމެން ދަންނަ ނުބައި މީހެއް. އެންމެން އޭނަގެ ދުލުގެ ނުބައިކަމުން ސަލާމަތް ނުވެގެން އުޅޭ މީހެއް. އެންމެން އޭނަގެ ވިޔާނުދާކަމުން ސަލާމަތް ނުވެގެން އުޅޭ މީހެއް. އެ ހުރިހާ އެއްޗެއް އޭނަ ވަނީ މީސްތަކުންނަށް އާއްމުކޮށްފަ. ދެން ނެތް އޭނަ ދާކަށް އެއްވެސް ތަނެއް އޭނަ ފޮރުވިގެން ވަންހަނާވެގެން އުޅެވޭ. ކިހާ ނުރައްކާތެރިކަމެއްތޯ ހަގީގަތު. ކިތަންމެ ރަނގަޅު މީހެއް ގޮތުގަ މީހުން އޭނަ އަމިއްލަ ވިޔަސް މީސްތަކުން ނަގަމުންދާނީ އަބަދުވެސް އޭނާގެ ކުރީގެ މާޒީ. ވަރަށް ނުރައްކާތެރިކަމެއް ހަގީގަތުގަ މީހާ ތައުބާވުމަށް އެޅޭ ހުރަހެއްކަމުގަ ވެސް ވޭ މިދެންނެވި ކަހަލަ ބާވަތުގެ އެއްޗިހި އާއްމުކޮށްފަ ހުރުން. އެހެންވެ އޭނާ ބުނޭ، يا فلان عملت البارحة كذا وكذا، ރޭގަ ތިމަންނަ މިވެނި އެވެނި ކަމެއް ކުރީމަ، وقد بات يستره ربه، އޭނަ ރޭގަނޑު ކުރީ ނިދި ﷲ އޭނަ ވަންހަނާ ކޮށްދެއްވާފަނީ. ފަޟީޙަތް ނުކުރައްވާ. ﷲ އިރާދަ ކުރައްވާނަމަ އޭނަ ފަޟީޙަތް ކުރައްވާފިސް. އޭނަ ގޭގަ ފޮރުވާ، ގޭގަ އޮތަސް އޭނަ ތަޅުލާފަ ހުއްޓަސް، ކޮންމެ ކަމެއް އޭނަ ކޮށްފަ ހުއްޓަސް ﷲ އޭނަ ފަޟީޙަތް ކުރާފިސް. އެކަލާނގެ އިރާދަ ކުރައްވާނަމަ. އެހެންނަމަވެސް އެކަލާނގެ އޭނަ ފަޟީޙަތް ނުކުރައްވާ. ويصبح يكشف ستر الله عنه. ހެނދުނު ވާއިރުގަ އޭނަ ﷲ ނިވާކޮށްދެއްވާފަވާ ނިވާކުރުން އޭނާ ނިކުމެ މީސްތަކުން ކުރިމަތީގަ ފަޟީޙަތްވެގެން. އެހެންވެ އޭނަ ހަގީގަތުގަ މިކުރީ ކޮންކަމެއް؟ ﷲ އޭނާ ދެއްވި ނިވާކުރެއްވުމުގެ ހަދިޔާވެސް ގަބޫލު ނުކޮށް، އެވެސް އޭނަ ބޮލާލާ ޖެހި. އޭނަ ބުނާ ކަހަލަ، ތިމަންނަ ފާފަވެސް ކުރާނަމޭ، ތިމަންނަ ބޭނުމެއް ނޫނޭ މިކަން ސިއްރުން ވެސް ކުރާކަށް. އެއީ އެންމެ ނުރައްކާތެރި ކަންތައް. ފާފަ ކުރުމަށްވުރެ ފާފަ މީސްތަކުން ކުރިމަތީގަ ފާޅު ކުރުން. އެހެންވެގެން ބައްލަވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ނިސްބަތްވެއްޖެ ކޮންމެ މީހަކު މި މަޢާފް ކުރެވުމުގެ ތަނަވަސް ރަޙްމަތުގެ ފުރުޞަތުގަ ލެއްވިފަ ވީ އިރުގަ، އޭގެ ތެރެއިން މި އިސްތިސްނާ ކުރެވެނީ ފާފަ ކޮށްފަ، އެ ފާފައިގެ ވާހަކަ މީހުން ކާރީގަ ދައްކާ އެ ބޮޑާވާ މީހުން. ﷲ ގެ ހަދިޔާ އެމީހުން ޤަބޫލު ނުކުރީ، ﷲ އާ މުޢާމަލާތު ކުރަން ޖެހޭ އެންމެ ރަނގަޅު ގޮތް އޭނަ ނޭނގުނީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މި ޙާލަތުގަ އަޅުގަނޑުމެން ކިހިނެއްތޯ ﷲ އަޅުގަނޑުމެން ނިވާކޮށްދެއްވީމާ، ކިހިނެއްތޯ އަޅުގަނޑުމެން އެ އިލާހާ މުޢާމަލާތު ކުރާނީ؟ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދެންނެވީ، އެ އިލާހުގެ ހަދިޔާ އަޅުގަނޑުމެން ޤަބޫލު ކުރާށޭ. އެއަށްފަހުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް، އަޅުގަނޑުމެން ސިއްރިއްޔާތުގަ ފާޅު ފާފަ ކުރަމުން މިދަނީ. މީސްތަކުންގެ ލޯތަކުން އެއްކިބާވެގެން ފާފަ ކުރަމުން މިދަނީ. އެހެންވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް ސިއްރިއްޔާތުގަ ހެޔޮކަންތައްތައް ކުރެވިދާނެ. އޭގެ މުޤާބިލް، އެއީ ސަލަފުއް ޞާލިޙުން ވަރަށް ބޮޑަށް ރައްކާތެރިވާ ކަމެއް. އެއީ، އެބޭކަލުންގެ ހެޔޮ ޢަމަލުތަކުގެ ތެރެއިން އެއްވެސް މީހަކަށް ނޭނގޭ ސިއްރު ކަންތައްތަކެއް ހުރުން. މާނަޔަކީ، އެބޭކަލުންގެ ސިއްރު ކުރައްވާ ކަންތައްތައް ހަމަ އެއްވެސް މީހަކަށް ނޭނގޭނެ. އެންމެ ކުޑަވެގެން އޭނާގެ އަނބިމީހާއަށްވެސް، އޭނާގެ ދަރިންނަށްވެސް ނޭނގޭ. އޭނާ ކިތަންމެ ގާތް ރައްޓެއްސަކަށްވެސް ނޭނގޭ ސިއްރިއްޔާތުގަ އޭނާ ކުރާ ހެޔޮ ޢަމަލުތަކުގެ ކަންތައްތަކެއް އޭނާ ގެންގުޅޭ. އެ ނޭނގޭނެ އެއްވެސް މީހަކަށް. މުޅި ޙަޔާތުގަވެސް ދެ ދުވަހު ސިއްރުކޮށްފަ އަނެއް ދުވަހު ކިޔާދޭ ވާހަކައެއް ނޫން. އެއްމަސް ދުވަހު ކޮންމެސް މީހަކަށް އެއްޗެއް އޭނާ ސިއްރިއްޔާތުގަ ދީފަ، އަނެއް ދުވަހު ބުނާނެ ތިމަންނަ ދެމަސް ދުވަސް ވެއްޖެ މީނަ މިހާރު ކޮންމެސް އެއްޗެއް ދޭތާ. ހިސާބު ފެށިގެން އެދި. އޭނަ އިޚްލާޞްތެރިކަމަށް ސަވާބު ނުލިބޭނެ ވާހަކައެއް ނޫން. އެހެން ނަމަވެސް، އިޚްލާޞްތެރިކަމުގެ މަތީ ދަރަޖަޔަކީ އެއްވެސް ފަރާތަކަށް ނޭނގި ސިއްރިއްޔާތު ކުރުން. އަޅުގަނޑުމެން ފާފަ ކުރީވެސް ހަމަ އެއްވެސް މީހަކަށް ނުކިޔާ. ކިތަންމެ ރައްޓެއްސަސް، އަނބިމީހާވެސް، ފިރިމީހާވެސް، ދަރިންނަށްވެސް، ނާންގާ ސިއްރު ސިއްރުން ކުރި ފާފަތަކެއް ކަމުގަ ވާނަމަ، އޭގެ މުޤާބިލުގަ ﷲ އެކަންކަން އަޅުގަނޑުމެން ނިވާކޮށްދެއްވީމަ، އޭގެ ބަދަލުގަ އެކަލާނގެ މި ތައުބާގެ މަގު އަޅުގަނޑުމެން ތަނަވަސްކޮށްދެއްވީމަ، އޭގެ މުޤާބިލުގަ އަޅުގަނޑުމެން ވެސް ސިއްރިއްޔާތުގަ ކުރާނެ ޢަމަލުތަކެއް އިޚްތިޔާރު ކުރަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކައި. އެއްވެސް މީހަކަށް ނޭނގޭ ގޮތުގަ ހެޔޮ ޢަމަލުތަކެއް އަޅުގަނޑުމެން ކުރެދާނެ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާފައި، صدقة السر تطفئ غضب الرب. ސިއްރިއްޔާތުގަ ކުރެވޭ ޞަދަޤާތް ﷲ ގެ ކޯފާ މަޑުކުރާ ކަމެކޭ. ސިއްރިއްޔާތުގަ ކުރެވޭ ޞަދަޤާތް ﷲ ގެ ކޯފާ މަޑުކުރާ ކަމެކޭ. އެހެންވެގެންނޫންތޯ ޤިޔާމަތްދުވަހު ޢަރުޝީގެ ހިޔާވަހިކަން ލިބޭ މީހުން ތެރޭގަވެސް އެ ބަޔާން ކުރެވޭ އެކަކު އެއީ، ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق يمينه. މީހަކު ޞަދަޤާތްކުރި މީހާ އޭނާގެ ކަނާތުން ކުޅަ ޞަދަޤާތް ވާތަށް ވެސް ނޭނގޭހާ ސިއްރުން ޞަދަޤާތްކުރި. އެހެންވީމަ ކިތަންމެ ކުޑަނަމަވެސް ޞަދަޤާތެއް އޭނަ ދާއިމީ ގޮތެއްގަ ސިއްރިއްޔާތުގައި ކިތަންމެ، އެއީ އަދި ކޮބާތޯ އިންސާނުން ކީއްކުރަންތޯ ޖަނަވާރަކަށް އޭނަ ކާންދިން ކަމުގަ ވީނަމަވެސް އެންމެ ކުޑަމިނުން ސިއްރިއްޔާތުގައި ހެޔޮކަމެއް އޭނާ ކުރުން، އެއީ އޭނާއަށް ސިއްރިއްޔާތުގަ ކުރެވޭ ފާފަތައް ﷲ ވަންހަނާކޮށްދެއްވީތީ، އޭގެ މުޤާބިލުގަ ކުރެވިދާނެ ކަމެއް. ސިއްރިއްޔާތުގަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ކުރުން. ހަމަ އެހެންމެ ރޭގަނޑު މީހުން ނިދާފަ ތިބޭ ވަގުތުގަ ސިއްރިއްޔާތުގަ އަޅުގަނޑުމެން ތެދުވެ، ﷲ އަށްޓަކާ ކުޑަމިނުން ދެ ރަކުޢަތު ނަމާދެއް ވެސް ކޮށްލުން. ގޭ މީހުންނަށް ނާންގާ ސިއްރު ސިއްރުން ގޭ މީހުން ނިދީމަ، މަޑުމަޑުން ދޮރުތަކާ އެއްޗިހި މަޑުމަޑުން ހުޅުވައިގެން، މަޑުމަޑުން ލައްޕައިގެން، މީސްމީހުންގެ ނިދިގަދަވާ ވަގުތުގަ ގޭ ތެރޭގަ ނަމަވެސް ތަންތާނގަ ފިލާ ހުރެގެން ނަމަވެސް ކަމެއް ކުރޭތޯ ބެލުން. އެއީ ހަމަ ގޭ ތެރޭގަ މީހުން ފާފަކުރާ މީސްމީހުން ވެސް، ގޭގަ އަންހެންވެރިންނާ ކުދިންނާ ހުރިހާ މީހުން އޭނަގެ ފިރިމީހާ އަނބިމީހާ މީސްމީހުން ނިދީމަ، ވަކިވަކިން ހޭލާގެން ތަންތަނުގަ ފިލާ ތިބެގެން ކަންކަން ކުރަން. ބައެއް މީހުން އެ ފާފަ އެބަ ކުރޭ އަބަދު އަބަދު ކޮންމެ ރެޔަކު ކޮންމެ ދުވަހަކު ކުރަމުން ދާއިރުވެސް ގޭގަ އަންހެންމީހާސް ނޭނގެ ގޭގަ ކުރަނީސް. ދަރިންނަކަސް ނޭނގެ ހަމަ ގޭގަ ކުރަނީސް. އެހެންވެއްޖިއްޔާމު ހަމަ އެ ގޭގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލުތައް ވެސް ހަމަ ސިއްރުން ކުރެވޭނެ ނޭނގެ. އެތައް އަހަރު ދުވަހު ފާފަ ގޭގަ ސިއްރުން ކުރަމުން ދާއިރުގަ ހެޔޮ ޢަމަލުތައް ވެސް އަޅުގަނޑުމެންނަށް ގޭގަ ސިއްރުން ކުރެވޭނެ. އެހެންވެއްޖިއްޔާ ހަމަ އެގޮތަށް އެ ފާރަވެރިކަމާއެކު މީހަކަށް އެނގިދާނެތީ، މީހަކު ހޭލަވާނެތީ ބިރުން އިޚްލާޞްތެރިކަމަށް ބުރޫ އަރާފާނެތީ އެގޮތުގަ ހުރެގެން އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލުތައް ކުރުމުގަ ދެމި ހުރެވިދާނެ. އެއްވެސް މީހަކަށް ނޭނގޭ ސިއްރު ޢަމަލުތައް އެގޮތުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ ގައިމުވެސް ސިއްރިއްޔާތުގަ ކުރާ ޢަމަލެއް ވެއްޖާ އެ ޢަމަލުގެ އިޚްލާޞްތެރިކަމާ މެދުގަ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ފަސޭހަވާނެ. ބައެއް މީހުން ސިއްރިއްޔާތުގަ ވެސް ކުރޭ މީހާގެ ނަފްސަށް ދައްކަން ވެސް. އެވެސް ނުރައްކާތެރިކަން. މީހާގެ ނަފްސަށް ބޮޑާވެރިކަން ބައެއް ފަހަރަށް ވަދެ މީހުންނަށް ނުފެނުނަސް. ތިމާގެ ނަފްސަށް ދައްކަން ހެޔޮ ޢަމަލު ކުރޭ ގޮސް ތިމާ. ނުކްތާއަކީ، އިޚްލާޞްތެރިކަމާއެކު ސިއްރިއްޔާތުގަ އެއްވެސް މީހަކަށް ނޭނގޭ ގޮތުގަ ހެޔޮ ޢަމަލުތަކެއް ދިގުދެމިގެން ދާ ގޮތެއްގަ ކުރުން އެއީ، އަޅުގަނޑުމެން ކުރެވޭ ފޮރުވައިގެން ވަންހަނާވެގެން މިކުރެވޭ ފާފަތައް ﷲ ނިވާކޮށްދެއްވީތީ، އަޅުގަނޑުމެންނަށް އެކަމުގަ ކުރެވިދާނެ ކަމެއް. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މީހާގެ އެންމެ ތަޤްވާވެރި މަޤާމަކީ، މީހާގެ އަސްލު ހަގީގީ ޙާލަތު ފާޅުވަނީ މީހުންގެ ކުރިމައްޗަކު ނޫން. މީހުންގެ ކުރިމަތީގަ ހަމަ ހުރިހާ އެންމެންވެސް ވަރަށް ރަނގަޅުވާނެ. ވަރަށް ރަނގަޅުވާނެ ހުރިހާ އެންމެންވެސް. އެހެންނަމަވެސް މީހާގެ އަސްލު ހަގީގީ ކޮލިޓީ އެނގެނީ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަމަކާ އެއްކޮށް އޭނަ އެކަހެރިވީމަ، އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން އަޅުގަނޑުމެން ނަފްސުގެ ހަގީގީ. އެވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަމުގެ އިންޒާރު ދެއްވާ ޙަދީޘް ކުރާފަވަނީ، ޤިޔާމަތް ދުވަހުގަ ތިމަން ކަލޭގެފާނު އުއްމަތުގެ ތެރެއިން ބަޔަކު އަންނާނެ. ހެޔޮ ޢަމަލުތައް ނަޖިދު ކަރައިގެ އެހެރަ ބޮޑެތި ފަރުބަދަތައް ފަދަ ހެޔޮ ޢަމަލުތަކާއެކު. بحسنات أمثال جبال تهامة بيضاء فيجعلها الله هباء منثورا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢަމަލުތައް އެއީ ހެޔޮކަމުގެ މީޒާނުގަ، އަސްލު އޭގެ މީޒާނުގަ އޭގެ ބުރަދަނާ އަޅާ ބަލާއިރު އެއްވެސް ބޭނުމެއް ނެތް ބޭކާރު އެއްޗެއް ކަމުގަ ލައްވާނެ. أما إنهم إخوانكم ومن جلدتكم ويأخذون من الليل كما تأخذون. ޙަދީޘް ކުރޭ އެއީ ތިބާމީހުންގެ ޖިންސުގެ ބައެއް. ހަމަ އިންސާނު އަޅުގަނޑުމެން ކަހަލަ މުސްލިމް. ތިބާމީހުން ދައްކާ ބަހުރުވައިން ވާހަކަ ދައްކާނެ. ويأخذون من الليل كما تأخذون. ރޭގަނޑުގެ ރޭއަޅުކަން ތިބާމީހުން ކުރާ ފަދައިން އެ މިންވަރަށް ރޭއަޅުކަން ވެސް އެމީހުން ކުރާނެ. ولكنهم، އެހެނެއްކަމަކު އެބައިމީހުންނަކީ، إذا خلوا بمحارم الله انتهكوها. ﷲ ޙަރާމް ކުރެއްވި ކަމަކާ އެއްކޮށް އެބައިމީހުން އެކަހެރިވެއްޖެ ކަމުގަ ވާނަމަ، މީސްތަކުންގެ ލޯތަކުން ކެހި، މީސްތަކުންގެ ބެލުމެއް އޭނާގެ މައްޗަށް ނެތްކަން ކަށަވަރުވެއްޖެ ކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ އޭނާ ޙަރާމް ކަންކަން އަރައިގަންނަ. އެއީ މީހާގެ އަސްލު ހަގީގީ، މީހާގެ އަސްލު ހަގީގީ ކޮލިޓީއަކީ ހިސާބުން ފެންނަނީ. ﷲ ޙަރާމް ކުރޭ ކަންތަކާ އޭނާ އެކަހެރިވާ ގޮތް، އޭނާ އެއާމެދު މުޢާމަލާތް ކުރާ ގޮތް. ޅެންވެރިޔާ ވިދާޅުވަނީ، إذا خلوت بريبة في ظلمة والنفس داعية إلى الطغيان فاستحي من نظر الإله وقل لها إن الذي خلق الظلام يراني. ތިބާ ފާފައެއްގަ އެކަހެރިވާ ހިނދުގަ، ތިބާގެ ނަފްސު އެ އަނދިރިކަމު ތެރޭގަ އެކަހެރިވެ، ތިބާގެ ނަފްސު އެ ފާފައެއް ކުރަން ދައުވަތު ދޭ އެކަމަށް ޝައުގުވެރިކަން އުފެދި، މީހާގެ ނަފްސު އެކަމަކަށް އެދުންވެރިވާ ހިނދުގަ، فاستحي من نظر الإله، ތިބާ އިލާހުގެ ބެއްލެވުމަށް ލަދުވެތިވާށި. އަޅުގަނޑުމެންނަށް ހުރިހާ ދޮރެއް ވެސް ލެއްޕިދާނެ. ބޮކި ވެސް ނިއްވިދާނެ. އަދި ގޭމީހުން އެހެންތާކަށް ފޮނުވާވެސް ލެވިދާނެ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައްލަވަޑިގަތުމުގެ ދޮރެއް އަޅުގަނޑުމެންނަކަށް ނުލެއްޕޭނެ. فاستحي من نظر الإله، ތިބާ އިލާހުގެ ބެއްލެވުމަށް ލަދުވެތިވާށި. އަޅުގަނޑުމެންގެ އަނބިންނަށް ފެނިދާނެތީ ނޫން ލަދުވެތިވާންވީކީ. އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން ކުރާ ކަންތައް އެނގިދާނެތީ ނޫން އަޅުގަނޑުމެން ފޮރުވަންވީކީ. އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އަޅުގަނޑުމެން ކުރާ ކަންތައް އެނގިދާނެތީ ނޫން އަޅުގަނޑު ލަދުގަންނަން ޖެހެންވީކީ. فاستحي من نظر الإله، އިލާހުގެ ބެއްލެވުމަށް ތިބާ ލަދުވެތިވާށި. فقل لها، އެ ނަފްސަށް ތިބާ ބުނާށޭ، إن الذي خلق الظلام يراني، މި އަނދިރިކަން އުފެއްދެވި ކަލާނގެ ތިމާ އެބަ ބައްލަވަޑިގެންވޭ. އެއީ އިންސާނާ ސަލާމަތްވާނެ މަގަކީ. އިންސާނާގެ ހިތުގަ އެ ބިރުވެތިކަން އޮތްޖެކަމުގަ ވާނަމަ. ޅެންވެރިޔާ ވިދާޅުވަނީ، تواري بجدران البيوت عن الورى، ތިބާ ރޭގަ، ތިބާ ގޭގެ ހަތަރު ފާރުގެ ތެރޭގަ އިންސާނުންގެ ލޯތަކުން ނިވާވާއިރުގަ، وأنت بعين الله لو كنت تشعر، ތިބާ ވަނީ ﷲ ގެ ބެއްލެވުމުގައި ތިބާއަށް އެނގޭނަމަ، ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެން ދޮރުތައް ލައްޕާ ނިވާ ކުރިޔަސް، ﷲ ގެ ބެއްލެވުމުގެ ދަށުން އަޅުގަނޑުމެންނަކަށް ފިލާގެން އެހެން ތާކަށް ނުދެވޭނެ. وتخشى عيون الناس، މީސްތަކުންގެ ލޯތަކާ ބެލުމާ ތިމާ ބިރުވެތިވާއިރު، أن ينظروا بها، އެ ލޯތަކުން ތިމާޔަށް ބަލާފާނެތީ. ولم تخش عين الله والله ينظر، ﷲ ގެ ބެއްލެވުމަށް ތިބާ އެއްވެސް ވަރަކަށް ބިރުވެއްޗެއް ނުވޭ އިލާހު ބައްލަވަމުން ދާއިރުވެސް. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، وهو الحيي فليس يفضح عبده عند التجاهر منه بالعصيان. ﷲ އީ ލަދުވެތި ވޮޑިގަންނަވާ އޯގާވަންތަ ރަސްކަލާނގެ، އެކަލާނގެ އަޅާ ފާފައެއް ކުރަމުން ދާ ހިނދުގަ އޭނާ ފަޟީޙަތް އެކަލާނގެ ނުކުރައްވައި. لكنه يلقى عليه بستره، އެހެންނަމަ އިލާހުގެ ނިވާކުރެވުމުގެ އޭނާ ނިވާކުރައްވައި. فهو الستير وصاحب الغفران. އެކަލާނގެއީ މީސްތަކުންގެ ފާފަތައް ވަންހަނާ ކޮށްދެއްވާ، އެ ފާފަތައް މީސްތަކުންނަށްޓަކާ ފުއްސަވާ ދެއްވާ އޯގާވަންތަ ރަސްކަލާނގެ. ލޮބުވެތި އިއްޒަތްތެރި އަޚުން، މީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ސަމާލުވާންޖެހޭ ނުކުތާއީ، އަޅުގަނޑުމެން އަބަދު ފާފަ ކުރަމުން ދާއިރު، ރޭގަނޑާ ދުވާލު ފާފަ ކުރަމުން ދާއިރު، ރޭގަނޑާ ދުވާލު ﷲ އަޅުގަނޑުމެން ނިވާކުރައްވާ ލެހެއްޓެވީމަ، އެ ނިވާކުރެއްވުން ޤަބޫލުކޮށް، އަޅުގަނޑުމެން އިލާހަށް ސިއްރިއްޔާތުގަ ގިނަގިނައިން ހެޔޮކަންތައްތައް ކުރުން. މި މައުޟޫޢުގަ އަދިވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލެވުނު ބައެއް ނުކުތާ ދެބުރި އިރާދަކުރެއްވިއްޔާ، ދެން އަންނަ ރެޔަކަށް އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާނެ. މިރޭގެ ފިލާވަޅު މިހާ ހިސާބުން ނިންމާލާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.